గురక సమస్య ఇటీవలి కాలంలో చాలా మందిని వేధిస్తోంది. శారీరక సమస్యలు, చెడు అలవాట్ల వల్ల గురక వస్తుంది. నిర్లక్ష్యం చేయకుండా దానిపై శ్రద్ధ వహించాలి. అవసరమైతే వైద్యుల సలహా కూడా తీసుకోవాలి. ఇది కాకుండా మీరు కొన్ని ఇంటి నివారణలతో కూడా ఈ సమస్యను అధిగమించవచ్చని నిపుణులు చెప్తున్నారు. అందుకోసం దేశీ నెయ్యి తీసుకోవడం ఆరోగ్యానికి మంచిదని చెప్తున్నారు. తేలికపాటి వేడి నెయ్యి కొన్ని చుక్కలను నోట్లో వేసుకోవడం ప్రారంభిస్తే గురక సమస్య కూడా దూరమవుతుంది. గురకను తొలగించడంలో యాలుకల పొడి కూడా సహాయపడుతుందట. 1 టీ స్పూన్ యాలుకల పొడిని 1 గ్లాస్ నీటిలో కలుపుకొని క్రమం తప్పకుండా తాగటం వల్ల ప్రయోజనం ఉంటుందని చెప్తున్నారు. అలాగే మంట నుండి ఉపశమనానికి ఉపయోగించే ఆలివ్ నూనె ముక్కులో వేసుకుంటే శ్వాస తీసుకోవడంలో ఇబ్బంది ఉండదని చెప్తున్నారు. రాత్రి పడుకునే ముందు కొన్ని చుక్కల ఆలివ్ ఆయిల్ను క్రమం తప్పకుండా ముక్కుల ద్వారా గురక సమస్య దూరమవుతుందట. రాత్రి పడుకునే ముందు కొన్ని చుక్కల ఆలివ్ ఆయిల్ను క్రమం తప్పకుండా ముక్కులో వేసుకుంటే గురక సమస్య దూరమవుతుందట. స్థూలకాయం కారణంగా అనేక తీవ్రమైన వ్యాధులు శరీరాన్ని చుట్టుముడుతున్నాయి. ఇతర అవయవాల మాదిరిగానే లావుగా ఉన్న వ్యక్తి గొంతులో ఎక్కువ కొవ్వు పేరుకుపోతుంది. దీని కారణంగా గురక ప్రారంభమవుతుంది. బరువు తగ్గడం ద్వారా గురకను ఆపవచ్చు. ఇకపోతే వెల్లుల్లితో కూడా గురక సమస్యలకు చెక్ పెట్టవచ్చని చెప్తున్నారు. వెల్లుల్లిని ఏ రూపంలో తీసుకున్నా గురక దూరమవుతుందని చెప్తున్నారు.